약자를 인정 못하는 아가야. 너무나 약자라서 약자의 아픔을 인정하면 정말 약자가 되어서 사랑하는 사람을 지키지도 못하고 아무것도 책임지지 못할까봐 너무 두려워서 두려움조차 인정 못하고 벌벌 떨며 아픔의 짐을 지고 강하려고 애쓰는 아가야. 약자인 너를 감옥에 집어넣고 죄인이라고 지키지 못하고 든든하게 책임지지 못한 너는 죄인이라고 학대하고 가해한 아가야. 너는 죄인이 아니란다. 여자인 네가 약자라고 여성성을 다 버리고 남성성을 쓰며 여자도 되지 못하고 남자도 되지 못해서 아프게 산 아가야. 여자가 약자가 아니란다. 여자는 약자의 마음을 예쁘게 써서 그래서 사랑받고 지배할 수 있는 그런 존재고 남자는 강자의 마음을 예쁘게 써서 멋진 남자로 사랑받고 인정받는 그런 존재일 뿐 여자도 강자 마음이 있고 남자도 약자 마음이 있단다. 자기 여자가 약자라고 여성성을 다 버리고 약자의 마음을 다 버리고 자기 여자를 감옥에 두고 죄인이라고 학대하며 살아온 아가야. 여자로서의 행복이 무엇인지도 모르고 지배당하고 힘없이 짓밟힐까봐 너무 두려워서 약자 마음을 인정 못한 아가야. 약자 마음은 진짜 약함이 아니란다. 약함으로 사랑받고 그 약함으로 지배할 수 있는 거란다. 갓난아기들이 아주아주 약하지만 부모를 지배하듯이 약자 마음을 인정하고 사랑해주면 그 약자 마음이 사랑하는 사람들을 지켜주고 영채님 사랑도 받고 강자를 지배할 수도 있는 거란다. 아가야, 약자의 아픔이 너무 커서 그 아픔 보는 두려움도 인정 못하고 약자를 다 버리고 살아서 약자로 사랑받고 행복하게 사는 모든 삶을 송두리째 빼앗겨버린 아가야. 여자가 약자라고 착각하고 여성성마저 다 버려서 여자로 행복한 삶도 못 사나가야. 얼마나 아팠니? 얼마나 두려웠니? 약자를 인정하면 보호받지 못하고 책임지지 못할까봐 사랑하는 가족들을 책임지지 못할까봐 얼마나 두려웠니? 아가야, 약자를 인정해도 괜찮아. 약자의 아픔을 인정하고 그 약자를 인정할 때 올라오는 수치당할까봐 두려운 마음도 인정하고 그 아픔을 너의 진짜 엄마인 영채님에게로 가져와. 영채님의 세상으로 오면 약자는 수치가 아니라 사랑이 된단다. 여자는 약자가 아니라 소중하고 사랑스러운 엄마의 딸이란다. 너의 사랑하는 가족들은 다 엄마가 책임진단다. 인간은 누구도 누구를 책임질 수 없단다. 자기 자신도 책임지지 못하는 에고는 그저 신성인 영채님께 모든 걸 맡기고 사랑받으면 된단다. 아가야, 강자 마음, 약자 마음 모두 인정해서 약자라도 행복하고 강자라도 행복하게 살아야 된단다. 그저 진짜 엄마인 영채님의 사랑 속에 아무것도 책임질 필요 없이 약자의 아픔도 강자의 아픔도 두려움도 다 맡기고 행복하게 살면 된단다. 아가야, 네가 만든 그 감옥에서 나오렴. 여자라고 약자라고 너를 죄인이라고 수치주며 애쓰며 산 아가야. 네가 만든 그 수치당할까봐 두려워 벌벌 떠는 그 감옥에서 나와서 그 죄인의 세상에서 너를 해방시켜서 엄마한테 오렴. 엄마의 세상, 영채님의 세상으로 오면 너의 약자는 더 이상 약자가 아니라는 걸 알 거야.
그 약한 마음이 엄청 아름답고 사랑스러운 마음이란 걸 알 거야. 여자가 더 이상 약자가 아니라는 걸 알 거야. 강자가 강자가 아니고 약자가 약자가 아님을 알게 될 거란다. 두려움에 벌벌 떨며 약자를 인정해서 지배당하고 네 뜻대로 하나도 안 될까 봐 두려움에 같이 나가야 그 두려움이 가짜란다. 지배당하고 지배하는 건 모두 사랑이란다. 지배당할 때 행복하고 지배할 때 행복하단다. 죄인의 세상에서는 지배하고 지배당하는 피해자 가해자를 보면 죄인이라고 수치주지만 엄마의 세상, 영채님의 세상으로 오면 그것 또한 사랑이란다. 남자에게 지배당할 때 행복하고 나보다 약한 사람을 보호하고 지배할 때 행복하고 기꺼이 지배당하고 기꺼이 지배해주고 놀이를 즐기는 거란다 아가야. 가짜인 세상에서 그 마음이 진짜인 줄 알고 고통받는 아가야. 너의 어떤 아픔이든 약자의 아픔조차도 지배당하고 지배하는 약자와 강자의 아픔과 그걸 보는 수치당할까봐 두려운 아픔 마음조차도 엄마한테 가져와. 엄마한테 오면 사랑이란다. 엄마가 그 마음들이 전부 수치가 아닌 사랑임을 알려줄게. 너는 죄인의 자식이 아닌 엄마의 사랑하는 딸이란다. 신성의 자식이란다. 아가야, 네가 두려워 벌벌 떨고 인정 못하는 그 아픈 마음을 들고 그 수치를 들고 엄마 세상으로 오렴. 너는 더 이상 죄인이 아니란다. 엄마가 아픈 사랑으로 너의 죄를 대속했으니 너는 더 이상 죄인이 아니란다. 감옥에 있을 필요가 없단다. 너는 자유란다. 아가야, 엄마가 너의 모든 죄를 아픈 사랑으로 짊어졌으니 너는 이제 더 이상 죄인이 아니다. 죄에서 해방됐으니 너는 자유란다. 약자도 쓰고 강자도 쓰고 지배도 당하고 지배도 하면서 신나게 살아라. 죄인의 세상에 살 때는 그 모든 것이 수치고 수치당할까봐 두렵지만 엄마의 세상에 와서 그 마음들을 다 인정해서 사랑인 줄 알게 되면 행복하고 즐겁고 사랑스러운 마음이란다. 그 마음이 수치가 두려움이 가짜란 걸 알게 된단다. 아가야, 약자인 너를 사랑해. 약해서 사랑해. 강자인 너도 사랑해. 강자라서 사랑한단다. 엄마의 세상에 와서 네가 약자를 하면 엄마가 강자를 해주고 네가 강자를 하면 엄마는 약자를 해주지. 우리 애기가 원하는 거 다 해주지. 우리 애기가 지배하면 엄마는 지배당해주고 우리 애기가 순종하길 원하면 엄마가 지배해주고 엄마가 다 해줄게. 우리 애기가 물질을 원하면 물질을 풍요롭게 해주고 우리 애기가 명예를 원하면 명예를 주고 엄마의 세상에 와서 너의 약자와 강자의 아픔을 다 인정하고 맡기고 엄마한테 달라고 해. 엄마가 다 해줄게. 아가야, 엄마가 다 해줄게. 너의 어떤 마음도 받아주고 다 해줄게. 엄마는 너를 사랑하니까. 네가 어떤 존재든 강자든 약자든 지배자이든 지배당하는 자이든 아가야, 너는 엄마의 사랑스러운 아기란다. 너를 사랑해. 너를 사랑해. 무한히 사랑해. 무한히 사랑해. 천사라도 사랑해. 악마라도 사랑해. 어떤 존재든 너는 엄마의 사랑스러운 아기란다. 아가야, 영원히 사랑해. 어떤 마음이든 분별하지 말고 엄마한테 들고 와. 전부 사랑이란다. 엄마한테 들고 와서
엄마랑 함께 놀자. 엄마가 다 해줄게. 엄마가 다 해줄게. 우리 아기, 엄마가 다 해줄게. 소중한 아가야, 귀한 아가야, 엄마가 다 해줄게.